머랭 쿠키, 딸기, 코코볼 ASMR 이팅 사운드를 해볼 겁니다. 그러면 해보도록 하겠습니다. 코코. 먼저 딸기를 먹어보도록 하겠습니다. 딸기. 맛있긴 맛있는데 딸기가 셔요. 되게 시네요. 이건 다양히 별로 안 셔요. 신 거 먹었으니까 단 거를 먹어야겠죠. 머랭 쿠키. 이번엔 파란색. 이번엔 노란색 먹고 코코볼 먹고 끝내도록 하겠습니다. 참고로 이건 롯데월드에서 6,000원에 구입한 머랭 쿠키입니다. 이번에는 코코볼입니다. 게사로 아니에요. 조금 열어놔서 눅눅해졌네요. 마지막으로 안주만